লগে আইছো, হি? হ্যাঁ, তারা কইলাম, বুলে একটা প্যান্ট বালা, একটা প্যান্ট পিন্দো, একটা শার্ট পিন্দো। আল্লাহ মাবুদ, যাইরাম হউর বাড়ি। আমার হউর কটাই মিয়া নির্বাচন করতা। অখন যদি আমি অত্ততা তুকাই, খারাপ, ওগু লাগাই দি। অত্ততা যদি তুকাইতে অইবো নি, তাড়াতাড়ি আটো, তাড়াতাড়ি আটো। ও অবস্থায় তোমারে লইয়া যাইতেই আমার শরম করে। গিয়া ব্যাগ থাকি খুলিয়া প্যান্ট পরিয়া এর বাদে নির্বাচনর প্রচারণাত নামো। কিতা বেটি ভাতিজি, বাক্কা কদিন পরে দেখি আইলায়। জি চাচা, আসসালামু আলাইকুম। আপনার শরীর ভালা আছে নি? ওয়ালাইকুম সালাম, ভালা আছি। তে দামান বেটাও দেখি লগে। জি অয়, আসসালামু আলাইকুম। আইলাম। জি চাচা, আপনারা তো জানইন আব্বা ইলেকশনে খাড়া অইছইন। ও তাইন করা আইতা, একটু আব্বার লাগি আটতা কাটতা। ও, তুমি তো কাটতা তো কে কাটতো গো? ভালা করছো আইছো। ও চাচা, আমি ইবার চিন্তা করছি কিতা জানো নি? আমার হউররে পাস না করাই আমি যাইতাম না, বুঝছি বাবা, বুঝছি। এর লাগি আইছি আর কি। আচ্ছা। অখন আপনারা দোয়া করতা, আর তাইনর লাগি কিলা আটতাম কাটতাম, একটু পথ বাতাই দিতা আর কি। হয়, হয়। পথ তো বাতাইয়া দিরাম, আমরা তো আছি। জি চাচা, আপনারা সব সময় আব্বার লগে আছলা, অখনো থাকতা। চাচা, আমি কইতে কইরাম কিতা জানইন নি? আমার আব্বার তো কুনু দিকেও কুনু কমতি নাই, ধন দৌলত টেকা পয়সা মাশাল্লাহ আছে। অখন আপনারা যেহেতু আছইন আর আমরাও আছি, অখন যেন যেতা লাগে আপনারা পাইবা। আর যদি আব্বায় না দিতা পারইন, আমি তো আছি। না বেটা, আমরা তো এমনেও কটাই ভাইর লগে আছি। জি, জি। আর যাও, দামান বেটা লইয়া বাড়ি যাও বেটি। আচ্ছা, চাচা। যাই গিয়া আমি। আচ্ছা, চাচা, দোয়া করবা, চাচা। আচ্ছা, আচ্ছা। যেন যেতা লাগে, আমারে খালি আপনে জানাইবা, বুঝছইন? আচ্ছা, আচ্ছা। আচ্ছা, চাচা। আচ্ছা, যাও। বাড়ি যাইবা। এরে, তাড়াতাড়ি আও, আমার আবার খিদা লাগি গেছে, আও, তাড়াতাড়ি। আজকে তাইন বাড়িত আইলে তানরে কইবায়, হয় তাইন বাড়িত থাকতা নায় আমরা বাড়িত থাকতাম। আমার কথা কুনুদিন হুনো নি তাইন? ইতা বুঝে আমি ব্যর্থ অই গেছি, আমার কথা হুনো নি। তাইন যেখান কইছইন ওখান তান ওখান নাই। আচ্ছা, তুমি কও চাই, তানর কিতার অভাব? ধন সম্পদর অভাব, মান সম্মানর অভাব আছে নি? তাইন যদি চাইন তাইন এমপি মন্ত্রী সবর লগে দেখা করতা পারইন, তান মান সম্মানর কুনু কম আছে নি? হে? ইয়া আল্লাহ, আফজল, ইতা কিতা কও? হুনো, আমরা আইছি। মান সম্মান কিলা পাওয়ানি লাগে, ও কিট্টু মিয়া দেবা। আম্মা, ইয়া আল্লাহ। ভালা আছি, তাহলে বাবা, আল্লাহ হায়াত দেউক। ভালা আছইন নি আম্মা? আলহামদুলিল্লাহ, ভালা আছি রে বউ। আচ্ছা, কিতা অইছে? তুমি অত রাগ কেনে? রাগ তো অখন একটু কন্ট্রোলো আছিল, তুমারে দেখিয়া অখন বেকন্ট্রোল অই গেছে। তুমারে দেখিয়া তো আমার মেজাজ গরম অই যায়। আফজল, দামান বেটার লগে বিয়াদবি করস কেনে? মুখ সামলা। এই, তুই দিন দিন খালি মনে হয় বিয়াদব অরে না নি? আম্মা, আপনে যে কিতা একটা মাত মাতলা, হুনুক্কা আম্মা, হে অইছে আমার হালা। হে তুমারে বউত কইতেও পারে, ইতা কুনু সমস্যা নাই আম্মা, আমি রাগ করছি না আম্মা। আচ্ছা, আচ্ছা, ঠিক আছে, বুঝছি, অত তেল মারা লাগতো না। এখন কও, আখতা ধরি ব্যাগ ট্যাগ লইয়া কিতা বিষয়? কুন দরকারে আইছো? এই, তোর দুলাভাই কিতার লাগি আইছইন? আব্বা যে ইলেকশনো খাড়া অইছইন, আব্বার লাগি খাটার লাগি আইছইন। অয় লও, লও খবর। তাইন বুলে আব্বারে পাস করাইলিবা। আল্লাহ মাবুদ, অইছে রে বাবু, মুখ কান বন্ধ কর। আও বা, ঘরো আও, দামান বেটা ঘরো আও। জি আম্মা। যাও, কুরমা ফুলা খাও, কি যাও। ওই, একটার পর একটা যন্ত্রণা নাই যন্ত্রণা। আহা, তুমি তো রাগ করো কেনে? হুনো, কুন জাগাত কিতা লাগবো খালি আমারে কইবায়, দুলাভাইরে কইবায়। দেখবায় দুলাভাই গিয়া অনো ই যে বুট নানি, বুট। তুমার যে চেহারা, তুমার যে খাইছলত নানি, মানষে একটা বুট দিতো আছিল, অউ জাগাত না বুট দিয়া উবাই। আর বুট আর আশা করা লাগতো। ও আফজল, রাগ করিও না তে, দুলাভাই যেহেতু আইছি, আব্বারে পাস করাইয়াও যাইমু। ও আম্মা, আম্মা। আও বা।